సుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. 8వ శ్లోకం. వేత్తత్వం సౌమ్య తత్సర్వం తత్వతస్తదనుగ్రహాత్ బ్రూయు స్నిగ్ధస్య శిష్యస్య గురవో గుహ్యమప్యుత. మరి నీవు వేత్త అంటే అన్నీ తెలిసిన వాడివి, అంటే వేద గొప్ప విద్వాంసుడు అని అర్థం, నిష్ణాతుడు అని కూడా అన్నారు. అంటే అన్నీ తెలిసిన వాడివి. త్వం నువ్వు సౌమ్యుడవు కూడా. తత్సర్వం అన్నీ కూడా మరి తత్వత నిజంగా నువ్వు వారి యొక్క అనుగ్రహాత్, వారు అంటే ఇక్కడ గురువుల యొక్క అనుగ్రహంతో నువ్వు సర్వాన్ని కూడా తెలిసిన వాడివి అయ్యావు, సమస్తాన్ని నేర్చుకున్న వాడివి అయ్యావు, అన్నింటిలో కూడా విద్వాంసుడవు అయ్యావు నువ్వు. అంతేకాకుండా నువ్వు సౌమ్యుడవు కూడా, సౌమ్య అంటున్నారు. ఆ తర్వాత మరి బ్రూయుహు అంటే నీకు తెలియజేశారు ఎవరు, మీ గురువులు నీకు అన్ని విషయాలు కూడా ఈ రకంగా నీకు తెలియజేశారు. స్నిగ్ధస్య శిష్యస్య, నువ్వు విధేయుడైన శిష్యుడికి వాళ్ళు గురువులు గుహ్యమప్యుత రహస్యమైనటువంటి ఈ విషయాలన్నీ కూడా నీకు తెలియజేశారు. ఎందుకు? నువ్వు విధేయుడైన శిష్యుడవు కాబట్టి మీ గురువులు నీకు ఇవన్నీ కూడా తెలియజేశారు. నువ్వు అందుకని ఈ రకంగా నువ్వు మరి ఎంతో విద్వాంసుడవు, సౌమ్యుడవు కాబట్టి వాళ్ళు నీకు ఇవన్నీ కూడా చెప్పారు. సౌమ్యులు కాబట్టి మీ గురువులు నమ్రత కలిగిన శిష్యుడికి ఉండే రహస్య జ్ఞానం, నమ్రత కలిగిన శిష్యుడికి ఇచ్చేటటువంటి రహస్య జ్ఞానాన్నంతా కూడా నీకు అనుగ్రహించారు. అంటే ఇక్కడ మనకేమర్థమవుతుంది? అలా నమ్రత కలిగిన శిష్యుడికి గురువులు జ్ఞానాన్ని అనుగ్రహిస్తారు. అంటే జ్ఞానాన్ని స్వీకరించడానికి కూడా ఒక క్వాలిఫికేషన్ శిష్యుడికి ఉండాలి, ఒక అర్హత ఉండాలి. ఏమిటి అంటే గురువు పట్ల ఆ వినయ విధేయతలు. మరి మనకు భగవద్గీతలో కూడా చెప్తారు కదా, ఉపదేక్షంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శిన. నీకు జ్ఞానాన్ని, తత్వాన్ని దర్శించిన గురువు నీకు జ్ఞానాన్ని ఉపదేశిస్తాడు. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ. నువ్వు ఈ రకంగా గురువు దగ్గర అణకువతో వినయంగా సేవలు చేసి ప్రశ్నలు వేసి నేర్చుకో. అప్పుడు జ్ఞానాన్ని స్వయంగా దర్శించిన గురువు నీకు ఉపదేశం చేస్తాడు. సో గురువు దగ్గర ఏ రకంగా మనం నేర్చుకోవాలి అనేది అటువంటి గొప్ప గురువుల దగ్గర భగవంతుడు మనకు అక్కడ చెప్పారు కూడా. ఏది మరి? నువ్వు తద్విధి ప్రణిపాతేన పరిప్రశ్నేన సేవ, నువ్వు వినయంతో సేవలు చేసి ప్రశ్నలు వేసి తెలుసుకో జ్ఞానాన్ని అని. కాబట్టి నువ్వు ఆ రకమైన నమ్రత ఉన్న శిష్యుడవు కాబట్టి, ఆ వినయ విధేయతలు నీలో ఉన్నాయి కాబట్టి అలాంటి శిష్యుడికి ఇచ్చేటటువంటి రహస్య జ్ఞానం అంతా కూడా నీకు అనుగ్రహించారు. సో ఈయనకు అర్హత ఉన్నది అటువంటి శిష్యుడు కాబట్టి, నువ్వు సౌమ్యుడవు కాబట్టి మీ గురువులు నీకు ఈ జ్ఞానాన్నంతా ఇచ్చారు అని చక్కగా ఇలా ప్రతి చిన్న శ్లోకంలో కూడా మనం తెలుసుకోవాల్సిన అర్థాలు ఎన్నో విషయాలు ఇలా ఈ పురాణాల్లో, వేదాల్లో మనం చూస్తూ ఉంటాం. సో ఇక్కడ ఈ శ్లోకంలో ప్రత్యేకంగా మనం గమనించదగ్గది ఈ శిష్యుడికి ఉండవలసిన అర్హత ఏమిటి అన్నది మనకి ఇక్కడ చెప్తున్నారనమాట. వీళ్ళు ఈ రకంగా వీళ్ళు కూడా మరి గొప్ప విషయాలు కొంత తెలిసిన వాళ్ళే అయినప్పటికీ వాళ్ళు ఎంతో వినయంగా మరి ఈయనను ఈ రకంగా అడుగుతున్నారు. ఏ రకంగా అయితే ఈ సూత గోస్వామి మరి ఆయనను పొగుడుతున్నారు, మీరు సౌమ్యులు, మీకు ఈ వినయ విధేయతలన్నీ ఉండబట్టి మీ గురువులంతా మీకు ఈ ఉపదేశం చేశారు, ఈ జ్ఞానాన్ని, ఈ రహస్య జ్ఞానాన్ని. కాబట్టి మీరు వారి దగ్గర నేర్చుకునేదంతా దయచేసి మాకు తెలియజేయండి అని చెప్పి వీళ్ళెంత వినయంగా అడుగుతున్నారు, వీళ్ళు ఆయన ఎంత గౌరవిస్తున్నారు, ఆయన్ని ఏ రకంగా
మరి వీళ్ళు ఈ రకంగా స్తుతిస్తున్నారు, ఆయనకి ఆసనం ఇచ్చారు, ఆ తర్వాత ఈ రకంగా వినయ విధేయతలతో వీళ్ళు కూడా ప్రశ్నలు వేస్తున్నారు. సరిగ్గా ఆ శ్లోకంలో చెప్పిన విధానంలోనే తద్విద్ధి ప్రణిపాతేన వినయంతో మరి పరిప్రశ్నేన సేవయ, సేవలు చేస్తూ ప్రశ్నలు వేయమని. సో వీళ్ళు ఆయనని ఈ రకంగా కొనియాడుతున్నారు. మనం ఇది కూడా అర్థం చేసుకోవాలి, వీళ్ళెంత వినయంతో ఆయన్ని అడుగుతున్నారు. సో ఆ రోజుల్లో మరి గురు శిష్యుల యొక్క సంబంధం అంత అలా ఉండేది. సో వీళ్ళు అంటే గురువులను ఏ రకంగా చూడాలన్నదే కాకుండా శిష్యుడు ఏ రకంగా గురువుని అడగాలి అనేది కూడా 2 విషయాలు మనకి ఇక్కడ అర్థమవుతున్నాయి వాళ్ళు ఈ రకంగా అనడం వల్ల. కాబట్టి మీరు వాళ్ళ దగ్గర నేర్చుకున్నదంతా దయచేసి మాకు వివరించండి అని వీళ్ళు పరిప్రశ్నేన సేవయ అనే విధానంలోనే వీళ్ళు అడుగుతున్నారు, తద్విద్ధి ప్రణిపాతేన అన్నట్లుగా. సో అది ఈ శ్లోకం యొక్క ప్రత్యేకత. మరి అలాగే ఇక్కడ భాష్యంలో కూడా గురువుని సంతృప్తి పరిచి ఆయన నుండి మనస్ఫూర్తిగా ఆశీర్వాదాలు పొందడమే ఆధ్యాత్మిక జీవనం యొక్క విజయ రహస్యం అంటున్నారు. అంటే గురువు గారి యొక్క ఆదేశాలు, ఆయన అడుగుజాడల్లో నడవడం, వాళ్ళ అనుగ్రహం ఎంత ఇంపార్టెంట్ అనేది మరి ఆధ్యాత్మిక జీవనానికి మనం వింటూనే ఉన్నాము, చూస్తున్నాము. అయితే అది ఇక్కడ చెప్తున్నారు. విశ్వనాథ చక్రవర్తి ఠాకూర్లు మరి గురువాష్టకం రాశారు కదా ఆయన. ఆ గురువాష్టకంలో ఏం రాశారు? మరి గురువు పాదాలకు వందనాలు అర్పిస్తున్నాను, ఆయన యస్య ప్రసాదాత్ భగవత్ ప్రసాదో, యస్య ప్రసాదాద్ రోజు మరి ఇప్పుడే మీరు మంగళహారతిలో కూడా విన్నారు కదా. సో ఆయనకు ప్రియమైతేనే భగవంతుడు కూడా ప్రియం కలిగించగలడు. యస్య ప్రసాదాత్ భగవత్ ప్రసాదు. సో ఎవరైనా సరే భగవంతుడు కూడా ప్రియాన్ని కలిగించగలరు. ఆయనకి అప్రియుడైతే ఆధ్యాత్మిక ప్రగతిలో మరి చాలా ఉపద్రవం రావచ్చు అంటున్నారు. సో గురువును ప్లీజ్ చేయందే మనం భగవంతుడిని కూడా ప్లీజ్ చేయలేం. కాబట్టి గురువుని ప్లీజ్ చేయలేకపోతే మనకి భగవంతుడిని కూడా మన ఆధ్యాత్మిక ప్రగతికే ఉపద్రవం రాగలదు అని చెప్పి ఇక్కడ ఇంకా కొద్దిగా గురువు యొక్క ప్రాముఖ్యత ఏమిటన్నది భాష్యంలో ఈ రకంగా చెప్పారు. గురువుకి నమ్రతగా అణుకుగా వర్తించడం శిష్యుడికి అవసరం. ఇది స్వయంగా మనం భగవద్గీతలో కూడా ఈ శ్లోకాన్ని చూసాం కదా, అది ఇక్కడ అదే ఇక్కడ కూడా మనకి చెప్తున్నారు. సో ఈరోజు ఈ శ్లోకం చూసి ఆపి రేపు 9వ శ్లోకాన్ని రేపు కంటిన్యూ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ.